พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางลาวพัฒนาพี่น้องเนาะ ส่วนเมื่อคืนนี่มันออกเนาะพี่น้อง 77 55 23 เนาะ เด่นมาทั้งคู่ เด่นมาทั้งคู่เลยเนาะพี่น้องเนาะนี่ แต่ว่าเจาะบ่เข้าเนาะครับเนาะนี่ สองพี่น้องมันมานำกันเนาะครับเนาะนี่ 23 เนาะ 923 028 628 มาแต่เด่นเนาะพี่น้อง เพราะฉะนั้นครับไปกันต่อเนาะครับเนาะ งวดวันที่ 27 นะพี่น้อง บัดนี้ สำหรับลาวพัฒนาเนาะ งวดวันที่ 27 ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ ก็สิลงคลิปให้เรื่อยๆ เนาะพี่น้องเนาะ เมื่อคืนนี่ว่าฝนตกเนาะ เลยบ่ได้มานั่งอัดคลิป สำหรับเด่นมื้อนี้เนาะพี่น้อง สำหรับเด่นมื้อนี้เนาะ เด่น 0 กับ 5 นะครับเด้อ นี่สำหรับลาวพัฒนาของมื้อนี้เนาะ เด่น 0 กับ 5 พี่น้อง ถ้า 0 มาเนาะพี่น้องเนาะ ก็สิมี 0 04 05 06 07 54 56 57 59 สามตัวมิดเดียวเนาะครับเนาะเนี่ย เด่นก็เด่น 5 เด้อพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อครับ ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้ปังๆ ครับผม สวัสดีครับ